애쓰지 않고 편안해지는 방법. 지금 이 순간에 집중하자. 과거나 미래에 대한 걱정은 내려놓고 지금 이 순간을 있는 그대로 받아들이면 마음이 편안해질 거야. 자기 자신을 있는 그대로 사랑하자. 타인의 시선에 연연하지 않고 나 자신을 있는 그대로 받아들이면 마음이 편안해질 거야. 자연과 함께하고 쉬는 시간을 갖자. 자연 속에서 걷거나 음악을 들으며 바쁘게 돌아가는 일상에서 잠시 벗어나. 쉬는 시간을 가지면 마음이 편안해질 거야.